తెలంగాణలో 4 రోజుల పాటు భారీ వర్షాలు. కొన్ని ప్రాంతాల్లో చిరుజల్లులు కురిసే అవకాశం. రాష్ట్రంలో పెరుగుతున్న ఉష్ణోగ్రతలు. కొన్ని జిల్లాల్లో 40 డిగ్రీలు దాటిన ఎండ. తెలంగాణలో భిన్నమైన వాతావరణం కనిపిస్తోంది. ఓవైపు ఎండ పెరుగుతూ ఉండగా వర్షాలు కూడా పడుతున్నాయి. రాష్ట్రంలో 4 రోజుల పాటు తేలికపాటి జల్లులు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ శాఖ వెల్లడించింది. గురువారం నుంచి ఆదివారం దాకా పలు జిల్లాల్లో వర్షాలు పడతాయని అంచనా వేసింది. గురు శుక్రవారాల్లో 3, 4 జిల్లాల్లో, శని ఆదివారాల్లో రాష్ట్రంలోని చాలా జిల్లాల్లో వర్షాల ప్రభావం ఉంటుందని తెలిపింది. అదే సమయంలో ఉత్తర, దక్షిణ తెలంగాణ జిల్లాల్లో ఎండ తీవ్రత పెరిగే అవకాశం ఉందని హెచ్చరించింది. బుధవారం నిజామాబాద్, నిర్మల్, నాగర్ కర్నూల్, ఆదిలాబాద్ జిల్లాల్లో 40 డిగ్రీల పైచిలుకు ఉష్ణోగ్రతలు నమోదయ్యాయి. నిజామాబాద్లోని జక్రాన్ పల్లిలో అత్యధికంగా 41.6 డిగ్రీల ఉష్ణోగ్రత నమోదైంది. రాబోయే 2-3 రోజుల్లో మరిన్ని జిల్లాల్లో ఎండ 40 డిగ్రీలు దాటే అవకాశం ఉందని ప్రజలు జాగ్రత్తగా ఉండాలని వాతావరణ శాఖ సూచించింది. తెలంగాణలో 4 రోజుల పాటు భారీ వర్షాలు. కొన్ని ప్రాంతాల్లో చిరుజల్లులు కురిసే అవకాశం. రాష్ట్రంలో పెరుగుతున్న ఉష్ణోగ్రతలు. కొన్ని జిల్లాల్లో 40 డిగ్రీలు దాటిన ఎండ. Vn9